김수범의 한국의 한림문화입니다. 오늘은 그 인사동 갤러리 마루에 나와 있습니다. 이곳에서 자작나무 작가이신 김연아 작가님이 전시가 있습니다. 사운드 오브 포레스트. 자작나무로 유명하신 작가분이신데요. 오늘 자작나무 작품을 보고 인터뷰를 좀 해보겠습니다. 오늘 금빛의 그 자작나무예요. 안녕하세요, 김 박사님. 작품 좀 축하드리고요. 작품 소개 좀 부탁드립니다. 어느 쪽, 조금 먼저. 좀 봐야 돼요. 좀 뒤로 좀 가보세요. 또 어둡게 나오네. 됐습니다. 좀 작품 요새 좀 분위기가 바뀐 것 같아요. 네, 안녕하세요. 서영화가 김연아입니다. 제가 전작들은 좀 형태가 좀 있는 작업을 했는데 이번 작품은 숲의 소리를 한번 들어보자라는 의미로 형태를 조금 죽였습니다. 죽이고 숲에는 숲 이면에는 어떤 소리들이 좀 숨어 있을까. 우리가 너무 형태나 색에 관심을 주고 살지 않았나. 그래서 그 숲에는 어떤 소리가 있나 생각을 해보니까 물소리, 새소리, 나뭇잎 바스락거리는 소리, 온갖 소리들이 있는데 그걸 간과하고 산 것 같더라고요. 그래서 조용히 하고 있을 때 그런 소리도 들리듯이 삶에 살아가는 모습도 사실은 숲과 별반 다르지 않아서 꽃 피고 단풍 들고 그런 좋은 모습들만 이제 기억하고 인지하고 하는데, 그렇다면 숲도 그런데 내 안에는 어떤 소리들이 나한테 어떤 요구를 하고 있을까 들여다보자라고 해서 들여다보니까 많이 미뤄졌던 일들이 많더라고요. 소리는 냈으나 내가 그걸 단절시키고 소리에 귀를 기울이지 않고 다른 어떤 그때는 타당하지만 거기에 맞는 핑계를 대면서 하질 않더라고요. 그래서 쉬고 싶을 때 조금씩은 쉼표를 찍어주고 그게 가족이나 여러 관계된 사람들 탓이 아닌 내가 결정하고 내가 행동하고 조금씩은 이제 내 의지대로 그렇게 한번 소리에 한번 귀 기울이면서 살아보자라고. 이 작품을 좀 보고서 좀만 설명 좀. 이제 이 작품 같은 경우는 어느 봄날인데 산에 산 벚꽃나무에 막 꽃이 막 바람에서 좀 가까이 좀 가셔가지고. 꽃이 엄청 막 흩날리면서 흩어지는 느낌이 너무 좋았어요. 그래서 그거를 이제 어느 날 장면을 한번 그려보자라고 생각을 해서 작업을 한 거고요. 저는 이제 작업을 할 때 딱히 어느 장소는 아니에요. 그래서 카메라 메고 막 어디 다니다가 그 영감을 받거나 음악을 통해서 시를 통해서 어떤 영감이 떠오르면 여행지에서 느꼈던 거나 막 평소에 생각했던 거를 사실 그림을 그려요. 그래서 이거는 이제 계절적으로 표현하면 너무 깊은 가을인데 다양한 그 숲을 자세히 들여다보면 다양한 생물들이 사실 살거든요. 다양한 컬러들이 많고 두꺼운 이런 마테리얼 같은 거는 사실 시간의 중첩이에요. 그래서 일반 제가 나이프나 손가락 붓은 거의 많이 사용하지 않거든요. 그래서 두께감을 계속 층을 입히면서 거기서 이제 손을 어우러지는 그런 관계성
상호 보완성, 상호관계 그런 거. 혼자 살 수 있는 세상은 아니더라고요. 더불어 사는 더불어 세상. 사는, 예. 숲이나 사람이나 사실 우주 안에 어떤 움직임 다 똑같은 겁니다. 거의. 그래서 요거 같은 경우는 아주 올 겨울에 추웠잖아요. 예. 빨리 봄이 왔었으면 싶었어요. 그래가지고 그 파스텔톤의 어떤 싹한 그 왈츠곡 들으면서 제가 이제 작업할 때 음악을 들으면서 하는데 밝은 음악 들으면서 그런 느낌 작업을 했어요. 그래서 형태는 조금 있지만 여기 이제 그 이름 보면 나무 밑에 예쁜 꽃들이 눈에 띄지는 않지만 꽃들이 사실 나 좀 봐달라고 그래서 관심을 안 갖는 것들한테도 좀 관심을 가져보자라는 의미로 같이 색깔로 좀 표현했습니다. 근데 요즘 작품들이 거의 그래요. 이게 이제 다 근작들인데 형은 있지만 딱히 형태를 드러내는 건 아니에요. 그래서 사람이 어딘가 존재는 하지만 그 사람이 모습이 안 보인다고 사실 없는 게 아니거든요. 그래서 항상 여기서는 같이 화합을 하고 그 이면을 들여다보면 그 숲을 그리는 것 때문에 형태가 그다지 중요하지 않았어요. 그래서 그런 형태 대신에 이런 두꺼운 층을 통해서 쌓아가는 숲이 성장하는 거, 또 나무잎이 썩어가는 그런 시간의 흔적들은 살아가는 사실 인생 흔적이에요. 또 봄의 느낌을 빌은 그 자세히 보면 뭐 이런 꽃들도 있고 뭐 표현되지 않은 온갖 색들이 사실 얽혀 있는 것이 숲이거든요. 그리고 표현한 거 이제 굳이 계절로 표현하자면 눈이라고 표현할 수 있어요. 네. 그런 느낌인데 그 대신 눈이 막 심술사납고 차갑고 추운 그런 게 아닌 뭔가 좀 판타지야. 그러니까 눈 오면 창문이 딱 하면 괜히 붙든 마음 그런 거 있잖아요. 그래서 같이 그런 업되는 그런 겨울 그런 거예요. 이런 것도 그렇고 이것도 이거 굉장히 화려하네요. 이제 원래 사실은 가을은 굉장히 화려한 컬러들이 형용할 수 없을 만큼 많은 색들이 그래서 자세히 보시면 여기도 엄청 표면뿐이 아니라 그 화려한 색들이 많아요. 그런 이야기들이 벌레들이기도 하고 뭐 쌓인 낙엽들이기도 하고 여러 가지 그런 이야기들이거든요. 그런 좋은 느낌이면은 이미지를 차용하는 거예요. 같은 것들은. 그래서 이거 같은 경우도 이제 딱히 제가 어디는 아닌데 이거는 그래도 어디라고 할 수 있는 게 이제 수산이라는 인도인데 망원으로 제가 사진도 조금씩 하잖아요. 네. 근데 땡겨보니까 뭐 늦가을이어서 막 썩는 잎사귀 이미 짙게 갈변한 잎사귀 사이에 늦가을 어떤 자작나무들은 참 예쁘게 물들고 있더라고요. 그래서 그런 느낌으로 작업한 거예요. 근데 뭐 이런데 이제 재료 같은 게 두께감 하기 위해서 뭐 한지도 좀 중작거려서 넣고 여러 가지 재료들을 많이 하니까 좀 이런 작업들은 시간이 조금씩 좀 다른 것보다는 조금 더 걸리는 것 같아요. 어서 오세요. 네. 감사합니다. 잘했나요? 예, 지금 계속 하는 중이에요. 아, 그래요? 네, 작품 더 보도록 하겠습니다. 좀 편집해 주시고요. 이거는 사실은 수면이에요. 수면이고 이렇게 가는 길이에요. 길인데 경계를 사실은 없앤 거예요. 경계가 어느 날 문득 이제 보니까 반영을 통해서 매일 자신을 사실은 거울을 보지 않으면 자신을 볼 수가 없거든요. 나무들도 사실 얼마나 답답하게 해서 자기들이 얼마만큼 생장을 했는지 어떤 색을 입고 있는지 한 번씩 비추지는 건데 사실은 이게 이제 삶과 죽음의 경계이기도 해요. 살아야 하는 거랑 죽어 있는 거랑 별 차이가 없는 거더라고요. 정말 아침에 눈 못 뜨면 죽는 게 눈 안 뜨면 죽는 거더라고요. 그래서 경계가 길처럼 확연히 있는 게 아니라
거의 없다. 경계체. 삶과 죽음을 시간들. 또 이건 이제 예쁜 봄들 막 막 병아리 같이 예쁜 색들이 먼 산에 이렇게 있을 때 그런 느낌 거기에 막 진달래들이 피어있고 그런 막 몽실몽실한 그런 거 표현한 거예요. 이것도 이제 아까 짙은 가을날 단영도 싶은데 호수를 보면 사실 수평구도가 되게 마음을 편하게 하거든요. 그래서 긴장되지 않고 항상 안정되고 우리가 바다를 찾아가보면 마음이 편안해지죠. 그래서 그런 호수나 강변이 항상 그래서 중요한 것 같아요. 전통 여기도 이제 원래 작품. 원래 이게 이제 요즘 작품이고 이거는 이제 그 조금 피해간 작품인데 형상이 많이 있죠 사실은. 달이 있고 이렇게 별빛이 쏟아져 내리는 경우는 사실 없지만 제 마음속에서 그날은 막 그런 느낌이었어. 달만 있으면 심심하니까 별들이 와서 같이 숲에서 놀고 있었을 거야. 말을 같이 대화를 하고 그런 기분들이 막 떨어지는 그런 거예요. 작년에 몽골에 사진 여행을 갔더니 별이 정말 얼마나 많은지 별한테 맞아 죽을 것 같았어요. 그 지평선에서 이쪽 끝에서 저쪽 끝까지 엉겨진 별들이 진짜 많고 너무 좋았고 첫날 별 사진 찍고 둘째 날은 담요 깔고 다 하늘 쳐다보고 별만큼 구경만 했어요. 그래서 그런 느낌들 너무 좋았고 저번 별 작품도 약간 마찬가지예요. 그래서 그런 작업을 조금이라도 좀 느낌이 가시기 전에 막 갔다 와서 작업을 했어요. 근데 지금도 막 설레는 거 같아요. 비어도 정말 많이 써요. 아니 사진도 많이 찍는데 사진 찍는 거하고 어떻게 잘 연관을 어떻게 사진도 그림도 뭐 실경을 그대로 그리는 작가는 아니지만 음악이나 사진이나 그림이나 다르게 불려지는 같은 거예요. 그래서 표현 방법은 다르지만 사진을 통해서 많이 스트레스런 거를 많이 풀어요. 그림 작업 안 될 때 그래서 카메라 메고 동네 공원이라도 가서 카메라로 사진 찍어 그러면 차분해져서 뭔가 좀 다 잊어버리시고 그래서 또 작품하고도 연결시키고 그래서 그때 좋은 느낌 뭐 어느 날 뭐 미술방울에 맺힌 숲 뭐 반짝이는 비 그런 게 이제 메모리 되어 있다가 어느 순간에 우리가 비 오는 날 막 빈 노래 듣고 싶고 눈 오는 날 눈 노래 듣고 싶잖아요. 보고 싶은 친구가 또 생각날 때 어떤 노래 듣는 게 있듯이 기억을 꺼내는 거예요. 그 느낌을. 그래서 여행을 될 수 있으면 하려고 그래서 어디는 아니지만 그 느낌들이 하나씩 표현되는 거예요. 사실은 그 몽골 초원에는 자전거는 없었어요. 제가 그냥 심어놓은 거예요. 제 마음속에 풍경. 그것도 그냥 가을 풍경 그렇게 한 거고요. 어쨌든 가을 은행나무랑 비슷해요. 단풍 들면. 그래요? 축백나무 단풍이잖아요. 자작나무도 노란색인데 은행나무 약간 누른 겨자색이라고 해야 되나? 햇빛에 반사작도 얼마나 예뻐요. 하얀색이 아니고 노란색이고 줄거리만 흰색. 그래서 이제 제가 나무는 사실 자작나무는 아낌없이 주는 거예요. 뿌리부터 원장님 잘 아시겠지만 잎사귀까지 버리는 게 하나도 없어요. 그렇죠. 그리고 심지어는 뭐 천마도 팔만대장경 그런 것들이 다 자작나무에 그려져 있는 거. 문학적인 토지에서 영감을 받아서 자작나무 작업을 한 거거든요. 그래서 고은의 우리나라 시인, 백석 그런 분들이 자작나무에 대한 묘사를 시인을 쓰고 서양에서 뭐 도스토옙스키, 뭐 헤세 화가들은 뭐 클림트에서부터 자작나무를 굉장히 많이 작업을 했어요. 그래서 그런 포즈에서 영감을 받아서 제가 결정적인 건 닥터집하고 그 서론 속 나무를 보고 저런 나무가 도대체 어떤 나무인가 궁금했어요. 사실은 자랄 때는 이런 나무 못 봤거든. 그 탐구하고 연구하고 그래서
자작나무 작업만 계속하고 있습니다. 20회째인데 어쨌든 어떻게 표현이 되고 어떻게 또 더 뻗어나갈지 모르겠지만 어쨌든 자작나무하고 이야기를 많이 나누고 있습니다. 예, 고맙습니다. 예, 감사합니다. 네. 예, 오늘은 그 자작나무 작가 김연아 작가님을 모시고 인터뷰를 해봤습니다. 감사합니다. 김수범의 한국의 한류문화입니다.